現時合併了後，地方自主權無像頭擺，開始出現自治个聲音。 愛辦麼个活動，你地方上有溝通好無？就係無溝通好，也無做麼事情樣个。 高雄市三個山地原住民區使得自治，美濃希望共款恁仔做。 美濃客家人屬於高雄市呢，也少數个一個部落，係無成立自治區，𠊎等客家人一定食虧。 11月23禮拜暗晡8點，村民大會邀請你共下來關心。